오늘도 또 또 못하는 그날 집 앞에서 더 준비했던 날 오케이 오케이 오셨다 오셨다 우와 엘리님이랑 미규님입니다 반갑습니다 안녕하세요 죄송해요 너무 감사해요 진짜 뭐가 감사해요 진짜 넘버원이시잖아요 뭐가 넘버원이에요 제가 넘버원이 아니고 솔방의 신이라고 불러주세요 코트 노래의 신이라고 그래가지고 제가 친구 한명 불렀는데 이 친구가 노래하는 친구거든요 그래서 노래를 이제 불러드리고 싶어가지고 저는 진짜 좋죠 저는 미규님 알고 있고 두 분 다 너무나도 잘 아는 분이고 하니까 저는 너무 좋죠 먼저 선빵 한번 날려주세요 제가 한번 실력 한번 싹 볼게요 저희가 먼저 선빵 그럼 날려드리겠습니다 오케이 오케이 선빵 먼저 갈게요 우리 미규가 너가 인사하고 너가 선빵 날리면 돼 덴벼 네 안녕하세요 가수 미규입니다 오늘 오후 6시에 단 하루라도 나로 살아보면 신곡 나왔고요 오늘 좋은 노래 들려드리도록 할게요 많이 많이 들어주세요 시작합니다 고맙습니다 네 아버지 5 잠시라도 날 느낄 수 있던 감 돌아올 수 있다면 그걸로 난 살아가 다른 건 다 버려도 참아놓을 끝이 못 있는 이런 말을 한다면 다시 거짓말처럼 돌아와줘 와우 와 노래 대박 진짜 노래 너무 잘하시는데요 미교님 대박 깜짝 놀랐어 진짜 너무 잘하셔서 그리고 제가 어떤 곡으로 받아쳐야 되지 나 좀 미치겠네 제가 발라드로 한번 발라드릴게요 아시겠죠 울지 마세요 발렸다고 저는 승부의 세계는 원래 냉정한 거기 때문에 발라드리도록 하겠습니다 아침이와 눈을 떠보니 그대의 작은 흔적이 내 곁에 있어 언젠간 나를 슬프게 했던 그대 울던 얼굴 다시 나의 볼을 적시면 I wish forever 가만히 눈을 감고 그대를 그리나요 손에 닿을 듯 가까이 지나쳐버린 다해도 지나쳐버린 다해도 제가 진 것 같네요 하하하하 노래 너무 잘 들었습니다 혹시 가능하시다면 엘린님도 노래 한 곡 불러주실 수 있나요? 저 안돼요 왜요? 아 왜요? 님 가수잖아요 진짜 못해요 진짜 전 뒤에서 춤만 췄어요 하하하하 뒤에서 춤만 췄서 오케이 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 무슨 포지션이었는지 알 것 같습니다 미모 담당 알겠습니다 엘린님 그래요 일단 미교 님 노래 너무 잘 들었고 저녁 6시에 앨범 나온다고 하니까 여러분들 많은 관심 부탁드리겠습니다 감사합니다 찾아와 주셔서 고맙습니다 안녕히 가세요 헤헤헤 야삐 꺼야지 도망가야지 꾹꾹까까 시원이한테 한번 가야 될 것 같아요 시원이 춤 진짜 야무지 같네요 하하하 보고 싶은 게 있는데 어떤 거요? 사뿐사뿐? 위치가 좀 그런데 아무튼 코토오빠 얼굴을 좀 보면서 해보도록 할게요 하하하하 그래도 코토오빠가 왔는데 사뿐사뿐 가도록 하겠습니다 하하하하 귀여운 most 먹고싶어 아 오랜만에 여기까지 하도록 하겠습니다. 아이고 오빠 괜찮았나요? 이걸 해주면 저는 저는 뭐죠? 그냥 소원을 받는 건가요 그냥? 제가 그러면은 저 노래라도 하나 가겠습니다. 그렇게 사랑했던 추억마저 잊어달라며 사랑은 잔인하게 떠나가네요. 곡이 별로였나보다 나 그냥 시간 관계상 빨리 한 거였는데 시연아 노래 하나씩 할래 우리? 뭐 너 바쁜 거 아니면은 너 노래 하나 하고 나도 하나 만회하게 너부터 노래할래? 너부터 노래해라. 야 너 노래해라. 그럼 요즘에 그래도 가을밤 떠났노 이걸로 하도록 하겠습니다. 아 미안합니다. 가을밤 떠난 너 그런 너를 기다리는 나 그 개초를 다시 돌아 가을밤 떠난 너 너를 생각나게 와 탑선 봐 사랑한다고 기다린다고 전해달라고 일어난 내 맘 차가운 반향기에 쓸쓸해지는 이 밤 가을밤 떠난 너 가을밤 떠난 너 그런 너를 기다리는 나 그 개초를 다시 돌아 너를 생각나게 해 사랑한다고 기다린다고 전해달라고 이런 내 맘 차가운 반향기야 쓸쓸해지는 이 밤 1절이 여기까지입니다. 마이크를 넘겨드리겠습니다. 네가 내게서 멀어질 때 지금 그때 언젠가 아마도 별이 빛나고 좀 슬프고 그랬지 난 사랑했는데 그런 건 한때지 We were with love We were with love We were with love 이런 생각에 참 못 듣는 밤에 헤어지자고 말하는 네 맘 힘들었겠지 알면서 말도 못하고 서성이고 그랬지 우리 더 잘해줬다면 You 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 그렇게 했다면 We were with love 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 한없이 눈물만 흘러 이 아픔 마저도 난 놀 수 없는데 We were with love We were with love Love, love, love 아직 내 맘속에 네가 했어 사랑해 이런 생각에 참 못 듣는 밤에 넌 행복해 We were with love We were with love 다 갔다 갔다 가기 힘드네 시원아 노래 불러줘서 고맙고 춤춰줘서 너무 고맙고 다음에 또 올게 시원아 너무 고마워 알겠습니다 안녕 안녕 오케이 코코까까 커튼님 어서와요 이사 네 저 이사했어요 놀러오세요 노래 불러줄게요 좋아요 지금요 알았어요 갈게요 5대 연 5대 연 안녕하세요 반갑습니다 우리 야금이가 이제 이사도 가고 오랜만에 보니까 한층 성숙해 보이는 모습이 보이니까 아주 보기가 좋네요 다름이 아니고 노래 한 곡 불러드리려고 왔습니다 자 노래 불러드릴게요 음 남다른 길을 가는 내게 넌 아무 말 하지 않았지 어제 널 보았을 때 눈 돌리던 날 잊어줘 사랑의 첫 느낌 그대로 내가 사랑하면 사랑한단 말 대신 차갑게 대하는 걸 알잖아 사랑의 첫 느낌 그대로 사랑의 첫 느낌 그대로 첫 느낌 그대로 첫 느낌 그대로 아 너무 감사합니다 그러면 제가 연주를 한번 이비가 해드릴게요 코트 에프 넌 지웠는데 이렇게 비가 오면 왜 다시 생각 나는지 정말 넌 잘 지내는지 나처럼 아파하는지 내린 빗소리에 내 모습이 들리는지 힘들어도 괜찮아 안 된다고 하지마 지친 내 마음이 또 너를 찾아 내 맘대로 안 되잖아 이 비가 그칠 때까지만 이 밤이 눈뜰 때까지만 잠시만 머물러줘 난 너에게로 다시 돌아가고 있어 멈추지 않을 것 같던 비가 조금씩 그치면 그땐 저 햇살이 비춰지길 멈추지 않을 것 같던 비가 멈추지 않을 것 같던 비가 노래 잘 듣고 갑니다 야금아 다음에 놀러 갈게 알겠지 다음에 놀러 가면은 맛있는거 좀 해줘 저번에 닭도리탕 먹었으니까 이번에는 계란말이랑 된장찌개 좀 해줄래? 먹으러 갈게 야금아 알았지? 질방 하시고 또 우리 시청자분들도 좋은 시간 보내세요 안녕 꼬꼬까까 노래하는 코트님 고의 공선 100개 감사합니다 아 제가 아 안녕하세요 한국식 주고받으실? 아하 저 듣고 싶은 노래 있어요 저 언제 한번 코트님이 탐방 오셔가지고 약간 노래 이거 얘기하면은 꼭 신청해야지 했던 노래가 있어요 아 사랑의 연습이 있었다면 맞나요? 아 이거 굉장히 빡센 노래인데 한번 해볼게요 사랑의 연습이 있었다 우리는 달라졌을까 하필 넌 왜 내가 그렇게 철없던 시절에 나타나서 그렇게 예뻤니 우리 다시 그때로 돌아가자는 게 그게 미친 말인가 정신 나간 소리인가 시간이 너무 흘러 알게 되었는데 너를 울리지 않고 아 힘든 노래 시키시네 예예 아 제가 목성대 좀 더 좋았으면 더 제대로 했을 텐데 자 이제 한 곡 불러주시지요 되게 좋아하신다 이거 부르자 갑자기 이거 밖에 안 떠올라 오랜 시간 함께 라서 내 친구로 넌 너무도 편했었어 오늘도 또 또 못하는 그 말 집 앞에 서서 준비했던 말 네가 멀어질까 오랫동안 못했던 말 너를 사랑해 시작하지도 말걸 오늘도 난 이렇게 눈물만 네가 멀어질까 오랫동안 못했던 말 오랫동안 못했던 말 오랫동안 못했던 말 고맙습니다 브라보 정말 잘했어요 정말 잘했어요 고은님 너무 잘 듣고 갑니다 네 진짜 아 너무 힐링 됐어요 아이고 팬 가입을 감사합니다 고은님 다음에 또 놀러오도록 할게요 감사합니다 고맙습니다 와 노래 대박 진짜 노래 너무 잘하시는데요 미교님 대박 깜짝 놀랐어요 진짜 너무 잘하셔가지고 제가 어떤 곡으로 받아쳐야 되지 나 지금 미치겠네 제가 너무 잘하시는데 발라드로 한번 할게요 발라드리 cries 비전 못떻다 gence 쏴 호호 хар inson 가 바다 ettu ries 성 Char권い 제 납ивает 성 다음 영상에서 만나요